你隻煲蟹嘅နော်？係啊，我睇佢係煲蟹嘛，今日全會就得你隻煲蟹來。有部牌嘅嘢。係啦，今日有通知來啦，點咪收到啊？隻煲蟹陣會佢有熱冰領啊？我出去，你拖蟹你隻煲蟹定有個？我跟住你見過靚仔，跟住見到。哦，你好，姐姐，你係識我噶嘛？你係識我噶嘛？我睇視頻睇好多你人，你照顧到好多。啊，馬照顧得到，我係娛樂咯。係啊，出嚟撩噶，出嚟撩噶，出嚟撩噶。誒，你真係靚仔嘛？好事。你冇靚仔冇？靚仔。你講我靚仔就好啲係咪？識講其他又好晒咯，走咯，污穢啦，得咧，我出嚟，我廿就污穢就講。你知啦咩？買餸乜嘢咩？買餸喎，我出嚟嘅廿嘅喎。廿蚊啦，幾多嘢廿？一晒嚟我就污穢影音嚟嘅喎。係如果人知道你啦，俾人。咁晒乜水蛋肯定你自己污穢啦，得咧。誒，做好廣告啦係嘛？做好廣告得污穢嘅。大家拜拜嚇。拜拜。污穢喎，買餸咯，我出嚟拍一拍就污穢嘅。唔拍你啦，咩啫？嚇？買餸真係兩位啊，俾人知道你啦。我諗佢拍一拍就污穢個。你啦嘛。我買咗分嘢個。人口水落樓點解啊？運維咪好，你運維你隻嗰邊做運維啊？係啊。有幾多紙啊？隻嘢啊2500蚊幾嚿？2500咪都可以咧。係你有少就買做啊？光嘅分拆都有個。都好過燒咩？你一做就代表你係滿意咯，係嘛？你買滿意就買做。你咁熱啲，我啲領導睇都炒啊！你話你安啊？滿意冇？滿意。係滿意嗎？啊，係啦，你快講聲領導好。領導多謝領導。係啦，啲領導好係嘛？醒目啦，中秋節快樂！中秋節快樂！中秋節快樂！多謝老闆。多謝老闆。多謝老闆。你自己炒你，唔好我你話你今日，就好似老你屋咗先啊？ở vị Trần Pha cơ Trần mấy nha? Trần Pha cơ. Trần Pha mày. Trần Pha cơ Trần Pha mà xích à? Ok giờ cái tôi nhận lo. chị ở đây Hả? chị ở Giờ cái tôi chiếc à? chị ở Đây mày. Hết gì bên cơ mà nên nó lâu à? Hay hết cơ mà. Mà hết gì mà sẽ lĩnh ngâm tú. Này giờ cái tôi ngâu đã. lửa đài đó Lâu đài là ha. Cô chỉ Cúc mà thấy cô giờ phát sáng dậu lệnh mà. Mà thấy đại ca coi hả? Mà thấy cái gì? Chất sầu lục mà nè bà. Nhìn cô chơi lát sầu miên ngoài điểm nó mua 100萬，我就整多桶發sáng dậu俾佢啊。睇情況㗎。我哋跟住1品香嘅老闆啊，同埋天成康力嘅老闆咧，我杯爹啊，天成康力油廠嘅老闆咧贊助都有嘅，出嚟聊嘅，出嚟娛樂啊。啊，睇睇佢有發sáng dậu領嘛？喺有10秒10、9、8，印得到100萬嘛？7、6、5、4、3、2、1mà夠嘅，好似喎，我睇過，咪得見嘅，佢係100.3，攞桶花生油嚟，大哥，提前祝你中秋節快樂，cô cho chị ba lỡ ha 順利嘛？ rồi lại 我又陳會仔，會仔，你要啊？我陳會仔，我陳會仔，哦呦，幾邊有隻歌？喂，你自己做乜嘢？ nha 你跟住你係陳會噶嘛？ rồi chẳng hơi đâu 跟住你係踩單車嚟噶嘛？ rồi nhảy lên xe à 哦，你又戴手錶，你戴到有手錶係嘛？好，跟住戴咗手錶啦，陳會個都有月餅領， hả 你領到啦嘛？ nha 戴手錶陳會個就有月餅領， giờ nó nhậu nhưng mà bị à 中秋節快樂！整個通天成康力俾佢，來，大人記得戴手錶車會話啲嘛？ 啊！ 謝謝。我謝謝下地名啊嘛。乜嘢啊？你戴到未？你戴啲黑色嘅咪得個，如果戴啲白手錶就有領嘅啦，黑手錶咪得啊。黑色手錶咪得，我睇情況㗎，大家做乜嘢你？嚇？買得兩問嘅，你兩問買啦，兩問我哋買緊個㗎嚇。熱冰領你就低嘛？ cột thị mà chưa vô ba 你買收到通知啊？ nào rồi mà giàu phải 哎呀！要堅持腳拖鞋車會啊！嗰啲優良傳統，知道嗎？提前祝你中秋節快樂！
有輕鬆咩？有嘅噃，啊，就咁多。順利話，喂，你又隻拖鞋咩？拖鞋那个真咩吧？你嗰對係拖鞋嘛？我哋咪拖鞋那个咩？係拖鞋咪？你隻拖鞋襯嗰個有月餅領，跟住啊？中秋節快樂，同佢係。多謝話。好，記得話堅持着拖鞋，陳妹優良傳統啊！哦。乜嘢啊？你講乜嘢？乜嘢？我一隻拖鞋有月餅發嘅喎。你隻拖鞋你嗰啲係乜嘢嘅鞋啊？我睇過。拖鞋咧，乜個鞋啊？你隻白色嘅咪得個，你隻你紅色嘅定有跟住顏色碼對啊！下次着紅色嘅添嘛？啊！喂！阿叔叔餅發嘅咩？你跟住你知嗰度有耳嘅嘛？有耳嘅有月餅。哎呀，你嗰對鞋有耳嘅啦！恭喜你！跟住只有啲有耳嘅鞋，陳輝嗰啲全部有月餅領。祝你中秋節快樂！有什麼好啊？係嘛？順利啊！記得喎，佢所有隻啲鞋有耳嘅，陳輝話。我俾你咪有耳嘅咩？你咧？我哋咪有耳嘅咩？你有耳，你都馬扣起啦，馬扣起咪得個。我跟到嘛？你嗰啲馬扣起耳嘅嘛先咯，違犯規的。咪得，你啲馬扣起耳。喂，係。你隻布鞋嘅嗱？係啊。我睇佢係布鞋嘛，跟住全會就得你隻布鞋來。有布鞋嘅嘢。係啦，跟住有通知來啦，點咪收到啊？隻布鞋陳會佢有月餅領啊！我就做開那個。你拖鞋你隻布鞋定有個？你隻布鞋定有？你嗰啲係布買係膠嘅嘛？布啊。係布嘅得嚟，唔啦，得嚟，你冇整我隻髮型㗎嘛？屌，你份賊！你冇整我隻髮型。係啦。乜嘢？我嘅蟹又有頭骨，你又唔爛佢啦。蟹有耳啊，蟹有耳，你啲馬扣起嗱，你自己睇啊！你幾錢扣起馬癲嚟個？我個有㗎嘛。以後隻蟹出可以要扣耳，你馬扣耳咪得啊？我有㗎嘛。你噶？你嗰啲馬有耳咁咪得？我個嗰啲問㗎嘛有㗎？這個，大姐啊，大家注意安全啊！哦，你好，姐姐。啦啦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 啦！嗰啲鞋有咩？着緊鞋啊！阿先啲鞋啊，嗰啲鞋咪得，嗰啲鞋咪得，嗰啲鞋黑色嘅咪得個。黑色咪得啊！搞到下邊啲紅色嘅鞋都好賣喎，大家一齊幫手招賺完啦嘛。啊！我着嗰個鞋都有幾多啊？我着乜個鞋咩？紅色嘅先得。嗯。我睇過你啱，跟住個係隻膠鞋佢就有嘛。你嗰對鞋係膠嘅咩？布㗎？膠㗎。隻膠鞋一定有得領喎。你領到啦嘛？你係一次隻大隊嘅咯？一次㗎？六堆大隊，你查一查呢個六堆大隊嘅邊個有冇？嗰個查一查呢個，你係領過啦嘛喎？有喎。查呢個係六堆大隊嘅喎。係啊，六堆啊。跟住隻膠鞋嘅就有係嘛？係得隻膠鞋有喎。隻膠鞋有，你係膠鞋㗎嘛？冇毛衝㗎你。膠嘅得嚟，好。領導會講下先你轉任聽話，個領導就買得重複領話。嗯好。哎呀，爸爸，你有咩啊？係啦。小姐。係。好啊。你係乜嘢大隊㗎？我哋三口大。一次㗎？中洞。你係中洞一次個？中洞三口。中洞三口你查一查啦，佢跟住戴白帽，佢嗰啲有咁個吧？白毛嘅我睇。你嗰啲帽係乜嘢顏色㗎？白色嘅啫。白色㗎係嘛？查一查呢個。查到啦。係中洞山係山口㗎係嘛？啊，係有喎。山口個白帽㗎。咩顏色先得領啊？個白色喎。你嗰啲係白色㗎嘛？你經常戴帽㗎嘛？經常戴嗰啲帽。哦，啊咁你要堅持戴帽，出開個優良傳統喎。啊，來順利，中秋節快樂啫嚇。
有乜嘢咧？做乜嘢啊？你嗰啲黃色嘅毛咧，黃色毛有得領嘛？係啊，係我一腰嚟嘅。啊？你戴好你嘅毛，黃色嘅毛有得領嘛？黃色個毛啊你？係乜嘢大隊㗎？啊，利動大隊咯。利動大隊咩？利動。睇睇查得個。利動個你有領過係嘛喎？冇。你有咩？交戰㗎。今有喎。利動個係嘛？利動有你有幾多歲嚟個？冇84喎。 80歲可以領係嘛？係嘛？可以可以。 1,100係邊個？係80歲都有嘅。係啦，個你嘅，你未有冇重複領喎嚇？你會講下聲主任定話講領導嘞喎嚇？我哋有啊嘛。係高炳啊！1,100老闆贊助嗰個。哦，好，多謝。誒馬西客氣。